ำชมว่าลำปูนเมืองงาม องค์พระธาตุเจ้าหริภุญชัย คู่เมืองยิ่งใหญ่ ของชนทั่วไทยแซ่ซ้องลือนาม น้อมเกล้าเหนือรอยพุทธบาท เหมือนทิพย์สถานแวววาว ส่องแสงพระธรรมแห่งพุทธองค์ จอมมาเทวี จอมราชินีสูงส่ง องค์พระแม่เจ้าผู้ร่างธำรง ปิ่นอนงค์หริภุญชัย ทานน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงหลงฝั่ง เข้าแดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลกลึงสวง น้ำตกวังหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรมอันเป็นกำสั่งสอนของพระผู้มีพระภาค ขอน้อมร่ำเปิงระลึกถึงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจำพวก ขอความผาสุกวิหารธรรมจงบังเกิดแด่อุบาสกอุบาสิกา สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ผู้เป็นเพื่อนร่วมเกิดแก่เจ็บตายในสังสารวัฏอันยาวไกลเหล่านี้ ขณะนี้นั้นท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธ ในช่วงระยะเวลา 5 นาฬิกาจนถึงเวลา 6 นาฬิกา รวมเวลาอยู่ 1 ชั่วโมงด้วยกัน และดำเนินรายการโดยอาตมาภาพ อนาลัย อนาลโย โดยตี้สาธุชนญาติโยมสามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิง กราบขอบพระคุณยังเมตตาธรรมของหลวงป้อท่านพระครูปริยัติยานุศาสตร์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ หลวงป้อท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน จังหวัดเจียงใหม่ และสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี ที่ทำการลิงก์สัญญาณออกอากาศ ไปสู่โสตประสาทของผู้รับฟังทุกท่านทุกคน ต้องขออนุโมทนาขอบคุณกับผู้อำนวยการและเจ้าหน้าที่ทุกท่าน หรือติดตามรับฟังรายการตางออนไลน์ได้ตี้ YouTube Channel ช่องของ 104.50 เมกะเฮิรตซ์ และฟังย้อนหลังได้ตาง YouTube โดยตี้พิมพ์คำว่าใต้ร่มพระรัตนตรัย หรือในช่วงท้ายรายการจะโทรศัพท์เข้ามาร่วมในการสนทนาถามตอบหรือถวายกำลังใจ ได้ตี้หมายเลขโทรศัพท์ 063 839 9309 063 839 9309 สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ในชีวิตตี้ผ่านมาของเฮาท่านตังหลายเหล่านี้ ก็มักจะปะความสุข ความตุ๊กข์ ความสมหวัง ความผิดหวัง ความชื่นบานหรรษา และความทุกข์ระทมเศร้า คละเคล้ากั๋นไป ทุกๆ เวลา ช่วงเวลาตี้เฮาจะต้องได้สัมผัสกับสิ่งเหล่านั้น ญาติโยมทุกๆ ท่าน ชีวิตตี้ผ่านความสุขความตุ๊กข์ ผ่านความสมหวังความผิดหวังมานั้น เป๋นชีวิตตี้เฮาได้เรียนรู้สิ่งต่างๆ เฮามาจากตี้อื่น แล้วเฮาก็มาเกิดอยู่บนโลกใบนี้ และเจริญเติบโตขึ้นมา ใหญ่หน้าก้าบาน ปะทุกๆ สิ่งทุกอย่างตี้เข้ามา เป๋นเครื่องยืนยัน เป๋นเครื่องบ่งบอก และก็เป๋นสิ่งตี้เฮาได้เฮียนฮู้ สุดท้ายแล้วสิ่งเหล่านี้ตี้เฮากึ๊ดว่าจะยึดไว้เป๋นของเฮา สิ่งเหล่านั้นก็บ่ได้เป๋นไปต๋ามตี้เฮามุ่งหวัง มีความเปลี่ยนแปลงไปเหีย มันบ่ได้จีรังยั่งยืนอย่างตี้เฮาตั้งหวังไว้ ชีวิตนี้มีทั้งความสมหวังและผิดหวัง สลับคละเคล้าปะปนกั๋นไป เหมือนดังนิยายตี้เปิ้นว่าไว้ มันเป๋นเรื่องตี้กฎแห่งกรรมตี้เฮาได้ทำผลกรรมเหล่านั้น เป๋นตั๋วกำหนดชี้วัดหื้อเฮาว่าจะต้องปะสิ่งใด โดยมีร่างก๋ายอันเป๋นกรรมเก่านี้เป๋นตี้รองรับผลกรรมตี้เฮาจะต้องได้ทำมา สะสมมาอย่างใด ก๋ายนี้เป๋นตั๋วรองรับเหมือนภาชนะ แต่จิตใจ๋เนี่ย เป๋นสิ่งตี้จะสร้างหื้อเกิดขึ้นในปัจจุบันได้ อย่างต๋าหันฮูปเกิดความชอบใจ๋บ่ชอบใจ๋ ก็เพราะอาศัยความชอบบ่ชอบในสิ่งตี้อดีตเฮาเกยสะสมสั่งสมมาเหมือนกั๋น ก็เป๋นเหตุปัจจัยหื้อเฮาสร้างกรรมใหม่ในปัจจุบันได้ อย่าลืมว่า แต๊จริงแล้วเนี่ย เฮาในอดีตก็บ่มีอยู่นะ เพราะว่าเฮาหลงยึดมั่นถือมั่นว่าเฮาเป๋นตั๋วเป๋นตน เฮาก็เลยกึ๊ดเอาเรื่องในอดีตตี้มันเจ็บปวด ความผิดหวัง ความบ่เข้าใจ๋ ความทะเลาะเบาะแว้ง ปัญหาตี้เกิดขึ้นอย่างมากมาย ก็เป๋นเหตุปัจจัยหื้อเฮาเกิดความบ่สบายใจ๋ ยึดมั่นถือมั่นว่ามีคนคนนึ่งนะ ตี้ถูกรังเกียจ หรือว่าถูกเอาเปรียบ หรือว่าถูกรังแก หรือว่าถูกกระทำในสิ่งตี้บ่ยุติธรรมก็ดี หรือว่าคนเหล่านั้นได้กระทำต่อตนตั๋วของเฮา ซึ่งมีกำว่าเฮาอยู่ เมื่อมีกำว่าเฮานี่แหละ ความตุ๊กข์ตังหลายตังปวงมันก็เกิดขึ้น แต่ตี้จริงแล้วบ่มีตั๋วตนบุคคลอันใดเลย อดีตเป๋นสิ่งตี้ผ่านมาแล้ว และก็บ่มีอยู่จริงในปัจจุบันนี้ และมันเป๋นเพียงภาพมายาต้าน ด้วยความตี้เฮาบ่เข้าใจ๋ในมายาเหล่านี้ เฮาถึงต้องยึดมั่นถือมั่น หลายๆ คนก็เลยเก็บเอาอดีตมากึ๊ด พอมากึ๊ดแล้วก็เป๋นตุ๊กข์ เก็บเอาอดีตมาเพ้อฝันในสิ่งตี้สำเร็จไปแล้ว แม้ว่ามันจะเป๋นก๋ำลังใจ๋ตี้ดี แต่ว่าปัจจุบันพอตื่นขึ้นมา ได้สติขึ้นมา ก็ฮู้ว่าเฮาควรจะอยู่กับปัจจุบันเนี้ย โลกแห่งปัจจุบันมันบ่เหมือนเก่าแล้ว อดีตเฮาเกยฟูเฟื่องเรื่องเงินทอง ร่ำรวย มีความสุข มีคนในครอบครัวพร้อมพรั่ง มีบิดามารดา ป้อแม่ญาติพี่น้อง แต่ปัจจุบันท่านตังหลายเหล่านั้นก็ล้วนแล้วแต่ลาลับจากโลกนี้ไปทีละคนสองคน แล้วก็เหลือแต่ตนตั๋วเฮาก็มี หรือว่าเฮาก็อยู่กับบรรดาลูกหลานตานเต้าก็มี อะหยังตี้มันผ่านมาแล้วในอดีต มันจะผุดขึ้นมาในจิตใจ๋ของเฮา ญาติโยม เป๋นกั๋นกู้คนนะฮะ เป๋นกั๋นกู้คนเลย นี่คือธรรมชาติของเหล่าสัตว์ตังหลาย ในอดีตเฮาเกยเจ็บปวดเรื่องไหน มันก็จะขึ้นมา บ่มาในความคิดช่วงระยะเวลานึ่ง ก็มาในช่วงตี้เฮานอนหลับ บางเตื้อก็ฝันหากั๋น ฝันหาคนฮักเก่า ฝันหาเรื่องนั้นเรื่องนี้ เกยไปตี้หั้นตี้นี่ ปรุงแต่งไปหมด นั่นเพราะเฮายังมีความยึดมั่นถือมั่นอยู่ ทั้งๆ ตี้สิ่งเหล่านั้นมันจบไปแล้ว แล้วมันเป๋นเพียงภาพมายา แล้วพุทธเจ้าว่าแต๊จริงตั๋วตนเฮาก็บ่มี เพราะเฮาในอดีตเฮาเกยยึดไว้ตวย และปัจจุบันก็ยึดตวย ก็เป๋นเหตุปัจจัยแห่งความตุ๊กข์ ต่อมามาอู้เถิงในเรื่องของอนาคต เฮาก็กังวลวิตก แล้วเฮาจะกึ๊ดว่า เออ มีคนบางคนนะตี้จะต้องได้ไปปะ ในสิ่งตี้เป๋นเรื่องราวอนาคตตี้จะมาเถิง เฮาจะมีความวิตกกังวลว่าใก้สอบละ พอเดี๋ยวใก้สอบมาแล้วนะ เฮาจะกั๋วจะว่าสอบบ่ผ่าน ใก้ตี้เปิ้นจะมาประเมินละ เดี๋ยวบ่ฮู้ว่าเศรษฐกิจบ่ดีเนี่ย เฮาจะถูกประเมินหื้อออกจากก๋านทำงานหรือไม่อย่างใด กังวลใจ๋ว่า เออ เปิ้นจะมาทวงหนี้ทวงสินละ เฮาก็บ่มีสตางค์ตี้จะหื้อเปิ้นเหีย เฮาจะเยียะจาใดดี กังวลว่า เออ เฒ่าชะแลแก่ชรามาแล้วเนี่ย ลูกหลานตันเต้า ใผจะมาดูแลผ่อกอย จะฝากผีฝากไข้ไว้หื้อใผสักคนนึ่งเนี่ย เฮาจะสามารถทำได้แค่ไหนอย่างใด เฮามีความกังวลใจ๋ในสิ่งเหล่านั้น เป๋นเรื่องปกติของมนุษย์ แต่ความบ่ปกติมันอยู่ตี้ว่า เฮาได้ปรุงแต่งไปในอนาคต ซึ่งมันยังบ่เกิดขึ้นเตื้อ ถามว่าความวิตกกังวลนั้น ถ้ามันมีนัก มันก็เป๋นเหตุปัจจัยแห่งความตุ๊กข์ ถ้ามันมีมอกปอดีแล้วเฮาปลงวางได้ มันก็ยังว่าดี แต่ความกึ๊ดเนี่ย มันเป๋นเหตุปัจจัยของความตุ๊กข์ได้แน่นอน ถ้าว่าเฮากึ๊ดไปแล้ว เฮาปลงบ่ได้ แต่ถ้ากึ๊ดเป๋นอยู่กับปัจจุบัน ปลงได้ มันก็บ่เป๋นตุ๊กข์ ฉะนั้นแล้วเวลาเฮาปะความสุขความตุ๊กข์อย่างต่างๆ ล้วนแล้วแต่เกิดผ่านมาแล้วมันก็ผ่านไปเหีย แต่ก๋านตี้เฮาอยู่กับปัจจุบันนี้ต่างหาก นั่นนะ อันนี้คือตั๋วต๋นของเฮาตี้แต๊จริงตี้อยู่ตรงเนี้ย และตั๋วต๋นในความหมายของพระพุทธเจ้าแต๊ๆ เนี่ย แม้ปัจจุบันก็ต๋าม ก็ยังสมมุติขึ้นนะ ก็ยังสมมุติขึ้น ตี้อาตมาบอกว่าตั๋วต๋นเฮาก็อยู่ตี้เนี้ย ก็คือเฮาบ่ได้เอาจิตไปตังอดีตแล้วก็อนาคต แต่ตี้แต๊แล้วแม้แต่เฮานั่งอยู่เนี่ย เฮาก็มีชีวิตอยู่ได้ด้วยเหตุปัจจัย มันบ่ได้มีตั๋วต๋นตี้แต๊จริง คือร่างก๋ายก็อยู่ได้ด้วยเหตุปัจจัย คือมีลมหายใจ๋เนาะ ตี้เฮาหันบ่าเดี่ยวเนี่ย เฮามีลมหายใจ๋ ลองบ่หายใจ๋ เฮาก็ต๋ายนะ หันบ่ จิตใจ๋ก็มีความกึ๊ด นึกกึ๊ด อย่างอาตมาภาพเนี่ย ต้องใช้สมาธิ ใช้ความกึ๊ดในก๋านบรรยายนะ ใจ๊ธรรมะ หลักธรรมะตี้ได้ฮ่ำเฮียนศึกษา ได้ปฏิบัติมา ได้ประสบก๋ารณ์ตี้ผ่านมา เฮาก็มาสอนญาติโยม ในธรรมของพระสัมมาสัมพุทธเจ้าเนี่ย ได้เอามาพิจารณาหื้อญาติหื้อโยม ญาติโยมก็ตั้งใจ๋ในก๋านฟังไปตวยนะ อันนี้คือปัจจุบัน แต่ว่าในความเป๋นจริงมันมีเหตุมีปัจจัยปรุงแต่งของมัน มันบ่มีความเป๋นตั๋วต๋นตี้แต๊จริง มันมีก๋ายมีจิตตี้ทำหน้าตี้ของมัน รูป เวทนา สัญญา สังขาร ทำหน้าตี้ไป ทีนี้พอเวลาเฮา อดีต เฮามีความผิดพลาดสิ่งใดก็แล้วแต่ เฮามักจะโต้ษตั๋วเก่านะ โต้ษตั๋วเก่าในเรื่องต่างๆ ว่าบ่น่าเลย บ่น่าเยียะอย่างอั้น บ่น่าไปอย่างอั้นเลย บ่น่าตัดสินใจ๋แบบนั้น ฮู้อี้นี่บ่จวนมันมาอยู่ตวยนี่นะ ฮู้อี้นี่เฮาบ่น่าจะไปยืมกู้หนี้ยืมสิน ฮู้อี้นี่เฮาบ่น่าจะดีกับคนนี้นะ บ่น่าจะใจ๋ดีกับคนนั้น ฮู้อี้นี่นะ ก็คือเฮาบ่ฮู้นั่นกะ เฮาก็ต้องทำลงไป มันเป๋นเรื่องปกติ อันดับแรกเฮาต้องฮู้จักหื้ออภัยแก่ตั๋วของเฮาเหียก่อนนะ หื้ออภัยแก่ตั๋วเก่า หื้อโอกาสตั๋วเก่า เพราะว่าโลกใบนี้บ่มีใผตี้บ่เกยทำผิดพลาด ก๋านตี้เฮาหื้ออภัยแก่ตั๋วเก่าแล้ว เฮาถึงย้อนมองออกไปไก๋ออกไป คือก๋านหื้ออภัยแก่ผู้อื่นโดย เพราะก๋านหื้ออภัยแก่ผู้อื่นนั้นน่ะ มันเป๋นก๋านปลดล็อกจิตใจ๋ของเฮา ปลงวางในสิ่งตี้เฮาจะต้องวางได้เนาะ ถ้าเฮาบ่มีก๋านปลดล็อกแล้ว จิตใจ๋ของเฮามันก็เป๋นตุ๊กข์ มันก็ยึดมั่นถือมั่นอยู่นี่ มีแต่ความตุ๊กข์ตังหลาย เมื่อความกึ๊ดเนี่ย มันบ่ได้มาครั้งเดียว พอเฮากึ๊ดตรงนี้เฮาปลงได้ เตื้อก็แหมสักปึ๊ดมา เตื้อก็วันพูกกา หรือวันอื่นๆ มา เฮาก็ต้องพยายามปลงวาง พยายามพิจารณาหื้อหันแจ้งว่า อ๋อ แต๊จริงแล้วมันก็บ่มีอยู่ มันเป๋นเพียงมายาคติ มันเป๋นเพียงเรื่องในอดีตตี้ผ่านมาแล้ว สิ่งตี้เป๋นกรรมเนี่ย ญาติโยมตังหลาย กรรมตี้แต๊จริงแล้ว สิ่งตี้สำคัญตี้สุดนะ กำว่ากรรมคือก๋านกระทำเนี่ย ตางก๋าย วาจา ใจ๋นะ ทำกรรมดีกรรมชั่ว กุศลกรรม อกุศลกรรมเนี่ย หัวใจ๋ของกำว่ากรรมแต๊ๆ อย่างตี้เฮาพิจารณาเรื่องกรรม หรืออู้กั๋นเรื่องว่ากรรมเวรเนี่ยนะ กรรมแต่อดีตจาติปางเก่าอะหยังก็แล้วแต่ ปางเก่าตี้ผ่านมา ก็หัวใจ๋ของกรรมแต๊ๆ นั้นมันคือเจตนา นะ เจตนา คือบอกว่าเฮานั่งอยู่ตี้นี่เนี่ย แล้วเฮากึ๊ดไป เฮาปรุงแต่ง ทั้งๆ ตี้คนคนนึ่งเนี่ย อาจจะเกยด่าเกยว่าเฮาเมื่อ 2-3 วันตี้แล้ว 4-5 วัน หรือเป๋นเดือนเป๋นปี๋ นะ แต่เฮาก็เก็บเอาเรื่องราวเหล่านั้น กำอู้เหล่านั้นมาเจ็บปวดตี้ใจ๋ ทั้งๆ ตี้คนคนนั้นเนี่ยอาจจะนอนหลับขนไว้แล้วก็ได้ หรือว่าบ่ฮู้ฮ้อนฮู้หนาว ก่ำลังมีความสุขก็ได้ แต่กำอู้เหล่านั้นเนี่ย มันมาทำลายใผ มันก็ทำลายเฮา มันก็เก็บเอามาแล้วมาทำลายใจ๋ตั๋วเก่า แล้วใผเป๋นคนทำหื้อมันเกิดขึ้นล่ะโยม มันก็ตั๋วเฮานั่นแหละนะ เพราะฉะนั้นเมื่อเป๋นอย่างอี้น่ะ มโนกรรมเนี่ยถึงสำคัญตี้สุด สำคัญตี้สุด ต่อหื้อเฮาบ่เพลี่ยงพล้ำออกไปด้วยกายกรรมวจีกรรม ในก๋านจะด่าทอตุ๊บตี๋ทำร้ายผู้อื่น แต่ว่ามโนกรรมเฮายังมีความขุ่นข้องหมองใจ๋ ยังกึ๊ดปรุงแต่งตี้จะอาฆาตพยาบาทเบียดเบียน อันนี้ก็ถือว่าเฮาได้สร้างกรรมละ เพราะฉะนั้นเมื่อเฮาสร้างกรรมในมโนกรรมคือจิตแล้วเนี่ย ก็เป๋นเหตุเป๋นปัจจัยหื้อเฮาเนี่ยได้อัตภาพใหม่ตี้จองไว้แล้ว เหมือนเฮาไปจองบ้านจัดสรรไว้นั่นน่ะ ตี้ดินบ้านจัดสรรนั้นเป๋นอย่างใดแบบไหน เฮาไปจองไว้หมดละ นะ เฮาก็จะต้องได้ไปปะในสิ่งเหล่านั้น แล้วถามว่าเฮาอยากจะไปตุ๊กข์อย่างอั้นแหมก่อ อยากจะตุ๊กข์เหมือนตี้เฮาได้ปะปัจจุบันนี้ก่อ หรือว่าเกยปะมาแล้วก่อ กำตี้เขาได้ว่าได้ด่าหรือดูถูกดูแคลน หรือว่าเฮาไปปะใส่กู้ของเฮานั้นตี้มันบ่ใจ้กู้แต๊ แต่ก๋ายเป๋นกู้กรรมกู้เวรไปเหีย แตนตี้จะเป๋นกู้ตุ๊กข์กู้ยาก ไปปะใส่ลูกใส่เต้าใส่หลานใส่เหลนตี้บ่ได้เป๋นไปต๋ามจิตใจ๋เหตุปัจจัยตี้เฮาควรจะเป๋น นั้นล้วนแล้วแต่เป๋นผลกรรมตี้เฮาต้องเกยปะ แต่ปัจจุบันต่างหากละญาติโยมตังหลาย เฮาจะเยียะจาใดหื้อเฮาฮักตั๋วเก่า คือก๋านตี้เฮาฮู้ว่า อ๋อ อดีตมันก็ผ่านมาแล้ว นะ อนาคตก็ยังบ่มาเถิงเตื้อ ถ้าเป๋นอย่างนี้ มโนกรรมตี้อยู่ในปัจจุบันเนี่ย พยายามละหื้อมันได้ นะ อะหยังตี้มันบ่ดี มันเกิดความบ่สบายใจ๋ มันเกิดความขุ่นข้องหมองใจ๋ ต้องฟั่งละ เพราะบ่อั้นแล้วเนี่ย มันจะเป๋นเหตุของความตุ๊กข์ตี้เกิดขึ้น ศรัทธาสาธุชนญาติโยมทุกๆ ท่าน ลองพิจารณาแก่จิตใจ๋ของเฮาแหมใหม่ นะ พยายามมองหันความจริงแจ้งจอด พยายามหื้ออภัย หื้อโอกาสตั๋วเก่าใหม่ บ่ใจ้ว่าก๋านหื้ออภัยตั๋วเก่า หรือว่าเริ่มต้นใหม่เนี่ย มันจะทำได้เพียงครั้งเดียว บางครั้งเนี่ย มันต้องอาศัยระยะเวลาฝึกฝนเนาะ เพราะว่าเฮาจะพยายามฝึกตั๋วเก่า บ่หื้อมันผิดพลาดตรงนี้ มันอาจจะผิดพลาดอยู่ อาจจะครั้งนึ่ง วันนึ่ง 2 วัน 3 วัน ครั้งนี้ละบ่ได้ ครั้งต่อไปมันต้องได้ เป๋นคนเกรี้ยวกราด เป๋นคนอารมณ์ฮ้อน ฝึกหื้อเป๋นคนตี้มีจิตใจ๋อันอ่อนโยน มีจิตใจ๋อันบ่มีความเกรี้ยวกราด นะ เป๋นคนอารมณ์ฮ้อน ฝึกเป๋นคนตี้ฮู้จักสำรวมในกามคุณคือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ นะ บ่หื้อมันเป๋นไปต๋ามความอยากนั้น ยกตั๋วอย่างเช่นว่า สัตว์ต๋าหันก็ใค่ได้ในสิ่งนั้นนะ นะ หันรถสักคันนึ่ง เฮาก็อยากจะใค่ได้เหมือนเปิ้นอย่างเงี้ย แต่ว่าฐานะหรือความเป๋นอยู่ของเฮามันบ่ได้เถิงขนาดนั้น เฮาก็พิจารณาว่า คันเก่านี่มันก็ยังดีอยู่ละ นะ กามตางต๋ามันก็ถูกระงับยับยั้งไป มันก็มีความจ๋ำเป๋นแต๊ก่อ หรือว่ามันบ่เป๋นจ๋ำเป๋นแต๊ เป๋นเพียงแค่ความอยากกา จะเอามาโชว์กั๋นกา เฮาผ่อเถิงคุณค่าแท้และคุณค่าเทียมตวย เมื่อเฮาเข้าใจ๋อย่างอี้แล้วอยู่กับปัจจุบันเนี่ย ความเป๋นจริงเหล่านี้เฮาก็บ่เป๋นตุ๊กข์หรือตุ๊กข์มันน้อยลง และก๋านตี้เฮาบ่ปรุงแต่งนะ ไปในอนาคต ว่าเฮาจะต้องเป๋นอย่างอั้นอย่างอี้เนี่ย แต๊จริงเฮาก็บ่มีตั๋วต๋นอย่างนั้นนะ ในอนาคตมันบ่มีจริง มันยังบ่มาเถิงเตื้อ อะหยังจะบังเกิดขึ้นมันก็อยู่ตี้ตั๋วเฮาละ เฮาพร้อมตี้จะฮับ พร้อมตี้จะปะกับมันก่อ เฮาต้องทำใจ๋ไว้ เหมือนพระพุทธเจ้าหื้อเฮาทำใจ๋ไว้ว่าหื้อระลึกเถิงความต๋ายอย่างเงี้ย แต่คนธรรมดาสามัญของเฮาเนี่ย มักจะฮับบ่ได้ ว่าเฮาจะต้องต๋าย อย่างเงี้ยเป๋นต้นนะ พออู้เถิงต๋ายแล้ว บ่เอา บ่อู้ นะ จะมาเต๊อะ บ่เอา บ่อู้ หื้ออยู่ดีมีสุข แล้วถามว่าเฮาต้องต๋ายกั๋นก่อ ถ้าเอาแต๊ๆ อะโยม ก็เฮาเกิดมาแล้วบ่มีใผเป๋นอมตะสักคนเนาะ ต๋ายเหมือนกั๋นหมด เนี่ย พุทธเจ้าเถิงหื้อเฮาเนี่ย ระลึกอยู่เสมอนะ ระลึกอยู่เสมอเถิงก๋านยอมฮับโดยในเรื่องของความเป๋นจริงตี้จะเกิดขึ้น เพราะฉะนั้นในวันนี้จะเกิดอะหยังขึ้นก็แล้วแต่นะ บ่ว่าจะดีจะฮ้าย เฮาอาจจะได้ยินข่าวนะ ว่าวันนี้ เปื้อนตี้อยู่ตี้ไก๋ ได้มีโอกาสแวะเวียนมาเยี่ยมมาแอ่วเฮา โอ้ เฮาก็ต้องดีใจ๋เนาะ ยินดีปอใจ๋ นะครับ อันนี้คือความสบายใจ๋ ความยินดี ความปอใจ๋ ปากั๋นไปกิ๋นข้าวเลี้ยงเปื้อน เฮาอาจจะได้ยินข่าวก็ได้ว่าบรรดาลูกหลานตานเต้าญาติปี้น้องเฮานะ ประสบอุบัติเหตุ เถิงขั้นได้ต้องเข้าโรงพยาบาลอาก๋าน 50-50 เฮาก็จะฮู้สึกวิตกกังวลและเป๋นตุ๊กข์ละ เฮาอาจจะได้ยินข่าวว่าป้อหรือแม่ล้มในห้องน้ำแล้วเข้าโรงพยาบาลก็เป๋นตุ๊กข์ อาจจะได้ยินข่าวว่า โอ้ย เนี่ย หลานนะจบก๋านศึกษาละ บ่าเดี่ยวเนี้ยหลานจบก๋านศึกษาแล้วก่ำลังจะฮับปริญญา ฮู้สึกปีติเจยบาน จะไปสั่งตัดชุดละ แล้วก็จะไปร่วมมุทิตา ไปร่วมแสดงความยินดีกับเปิ้น อย่างเงี้ย เฮาอาจจะได้ยินข่าวอยู่ดีกิ๋นดาย วันนี้นะ ปรากฏว่าเฮาก็ฮู้สึกว่าตั๋วเก่าผิดปกติ สังเกตเถิงบางอย่าง มีอาก๋านแบบมันชาไปครึ่งนึ่ง หรือว่าบ่มีแฮง จะเสร็จแล้วก็มีคนปาเฮาไปโรงพยาบาล แล้วหมอก็วินิจฉัยว่าอันเนี้ยเป๋นสโตรก หรือว่าบางคนอาจจะได้ฮับข่าวนะ ว่า เออ เนี่ย ตางบ้านเหนือบ้านใต้เปิ้นจะทำบุญสร้างกุศล มาบอกบุญกุศลสมปานหื้อ เฮาก็ปีติยินดีเรื่องบุญ บางคนก็มีความฮู้สึกยินดี บางคนก็มีความฮู้สึกยินร้าย สิ่งเหล่านี้เนี่ย เฮาจะต้องยอมฮับในสิ่งตี้จะเกิดขึ้นในอนาคต บ่ว่าสิ่งนั้นจะเป๋นไปด้วยรูปแบบใดก็ต๋ามนะญาติโยม บ่ว่ามันจะเป๋นเกิดจากก๋านกระทำของเฮากา เป๋นสิ่งตี้บ่ดี ปิดบังซ่อนเร้น แล้วพอเรื่องนั้นมันเกิดขึ้นมาปุ๊บเนี่ย จิตใจ๋ต้องตั้งมั่น หรือสิ่งนั้นเป๋นสิ่งตี้ดี เฮาทำไปแล้ว ปรากฏว่า มันบ่เป๋นสิ่งตี้ปึงปอใจ๋ของคนเนาะ สิ่งนั้นเฮาทำดี เฮาเป๋นคนดี เฮาทำถูกต้อง แต่มันบ่ถูกใจ๋คนอื่น สิ่งตี้จะเกิดขึ้นเฮาก็ต้องยอมฮับได้ หรือว่าอาจจะบ่เกิดหยังขึ้น วันนี้อาจจะเป๋นเรื่องธรรมดา ธรรมชาติ บ่มีหยังหวือหวาดีงามหยังนักหนาปาป้าน หรือว่าบ่มีหยังเลวฮ้าย เฮาก็ยอมฮับอยู่ในปัจจุบันได้นะ เพราะฉะนั้นเมื่อเราอยู่กับปัจจุบันแล้ว เฮาตัดอดีตและอนาคตออกเหีย เมื่อใดก็ต๋ามตี้มันกึ๊ดไป เฮาก็บอกว่า อ๋อ มันยังบ่เถิงเวลาเตื้อ อดีตมันก็ผ่านมาละ ตัด เฮาอยู่กับปัจจุบัน ขนาดเฮาปัจจุบันเฮายังบ่มีเลย บอกตั๋วเก่าไว้อย่างงี้ เฮายังสมมุติเลยอะ ญาติโยมตังหลาย บ่มีตั๋วตนบุคคลแต๊จริง ถ้ายิ่งเฮากึ๊ดนักไปนักไป เฮาปรุงแต่งเนี่ย เป๋นตุ๊กข์ในปัจจุบัน ตุ๊กข์ปัจจุบันยังบ่ปอไปสร้างเหตุปัจจัยในอนาคต เมื่อเป๋นเหตุปัจจัยไปเกิดเนี่ย อย่าลืมนะว่าความกึ๊ดเนี่ย มันเป๋นเจื๊อนะญาติโยม อะหยังจะเป๋นเจื๊อหื้อเฮาไปเกิดนะ เจตนา พุทธเจ้าว่า เจตนาในความกึ๊ดอะ เฮาตั้งใจ๋กึ๊ด อ้าว แล้วอั้นก็แสดงว่าถ้าเฮากึ๊ดบ่ดีอันนี้ อั้นก็บ่กึ๊ดหยังอะไป เอ๊ะนะ บ่ใจ้อย่างอั้นญาติโยม คือคำว่ากึ๊ดของอาตมาเนี่ยมันกึ๊ดไปโดยตี้บ่มีสติ ถ้าเฮากึ๊ดเรื่องใดก็ต๋ามตี้มันมีสติ มีปัญญาพิจารณาใคร่ครวญสิ่งต่างๆ มันก็ควรตี้จะกึ๊ด เพราะปัจจุบันต้องใจ๊ปัญญาพิจารณาอยู่อย่างนี้ แม้แต่ธรรมะของพุทธเจ้าก็ต้องพิจารณา แต่ความหมายของอาตมานี่คือ เวลาเฮาอยู่ไหนก็ต๋าม เฮากึ๊ดไปเรื่องนั้นเรื่องนี้ โดยขาดสติ กึ๊ดเกินไป ปรุงแต่งเกินไปเนี่ย ก็เป๋นเหตุปัจจัยแห่งก๋านไปได้พบอัตภาพแห่งก๋านเกิดในอนาคตไว้ ขนาดเฮาเกิดอยู่ในปัจจุบัน เฮาก็ตุ๊กข์จะต๋ายอยู่แล้ว ญาติโยมตังหลาย แม่นก่อ แล้วเฮาจะปรารถนาเกิดอะหยังแหม ญาติโยมตังหลายเอ้ย เกิดมาก็เป๋นตุ๊กข์กั๋นน่ะ แล้วเฮาก็จะไปเกิดกั๋นตังใดหำอะ เพราะเฮาบ่เข้าใจ๋ในอริยสัจทั้งสี่ เพราะเฮาบ่เข้าใจ๋ในหลักธรรมกำสอนพุทธเจ้าตี้ได้ทรงแสดงไว้ เพราะเฮาชินชากับเรื่องตี้เฮาเกิดขึ้น คือความตุ๊กข์ตังหลายนะ บางครั้งก็สุข บางครั้งก็ตุ๊กข์ เป๋นธรรมดาโลกละ คนบางคนนี่ อาตมาก็เกยได้ยินหรือว่าได้อ่านคอมเมนต์ความคิดของเปิ้นนะ ต้องต่อสู้กับชีวิตประจ๋ำวัน เรื่องปากต๊อง เรื่องต๋ำแหน่งยศหน้าตี้ก๋านงาน เรื่องคนฮัก เรื่องลูกหลานตานเต้า เรื่องครอบเรื่องครัว บางครั้งก็สมหวัง บางครั้งก็ผิดหวัง บางครั้งก็ปะกับคนตี้มีน้ำใจ๋ บางครั้งก็ปะกับคนตี้บ่มีน้ำใจ๋ บางครั้งก็ปะกับคนดี บางครั้งก็ปะคนบ่ดี สุดท้ายแล้วคนตังหลายเหล่านั้นก็อยากจะอยู่เองเดียว อยากจะหนีโลก อยากจะไปอยู่แหมตี้นึ่ง อยู่คนเดียวแล้วสบายใจ๋ เพราะว่าอยู่กับคนบางคนนะ ก็บ่มีความจริงใจ๋ ปอกลอก อะหยังประเภทเนี้ย ก็ล้วนแล้วแต่มีความตุ๊กข์ แล้วบอกว่าชีวิตนี้จะเดินไปตังใดหำ จะไปตังใดหำก็ มันจะตึกไหนตี้ไหนอย่างใด ก็ต้องประคับประคองอย่างเงี้ย และสุดท้ายพอเฒ่าแก่มาก็ต๋ายไปเหียหมดอะ คนบางกลุ่มก็เจื้อว่าเกิดแล้วก็ต๋ายเพียงแค่นี้ จบ แต่คนบางกลุ่มก็ว่ามีก๋านเวียนว่ายต๋ายเกิดอยู่ ก็พยายามทำความดี พยายามทำความชั่วหื้อน้อย ละความชั่วหื้อนักๆ แต่บางคนก็บ่แน่ใจ๋ บอกว่าระหว่างจาติหน้านะ กับวันพูกเนี่ย อะหยังจะมาก่อนล่ะ อะหยังว่าอย่างอี้นะ เออ ก็ถ้าหากว่าเฮาอยู่กับปัจจุบันแล้วเนี่ย ก็บ่ต้องไปคำนึงเถิงอะหยังละ เออ ปัจจุบันเนี่ยทำหื้อมันดีก่อน แต่ภพจาติเนี่ยมันตึงมีแน่นอนนะ เพราะฉะนั้นถ้าเฮาทำความดีในปัจจุบัน คำว่าความดีในตี้นี้เนี่ย ดีเถิงระดับไหนครับ ก็ระดับก๋านหื้อตานกา ระดับก๋านฮักษาศีล หรือก๋านเจริญสมาธิภาวนา ก๋านใจ๊ปัญญาเป๋นเครื่องพิจารณา ถ้าเฮาลองมาศึกษาหลักธรรมกำสอนของพุทธเจ้าแล้วเนี่ย เฮาจะได้คำตอบทุกคำตอบเลย เฮาจะได้คำตอบแห่งชีวิต เฮาจะฮู้ว่า แต๊จริงแล้วชีวิตมันบ่ได้มีเพียงแค่อั้น แล้วก็เฮาไปหลงยึดมั่นในอย่างต่างๆ เป๋นเหตุแห่งความตุ๊กข์ หนตางแห่งความป๊นตุ๊กข์อะมันมีอยู่นะ ตี้พุทธองค์ได้ทรงสั่งสอนไว้ เมื่อเฮาเปิดใจ๋และศึกษาเฮียนฮู้ปฏิบัติ เฮาก็จะได้ผลต๋ามนั้นไปนะ เฮาก็จะได้ผลต๋ามตี้เฮาได้ฝึกปฏิบัติ ศรัทธาสาธุชนญาติโยมทุกท่าน เมื่อเฮาท่านตังหลาย ผ่านฮ้อนผ่านหนาว ผ่านเรื่องราวต่างๆ มานักแล้ว เปิ้นหื้อปลงวาง ปลงวางชีวิตลง ปลงวางอย่างเข้าใจ๋อย่างถ่องแท้ ปลงวางในเรื่องของเรื่องราวต่างๆ ตี้เฮาเกยเป๋นผู้ยิ่งใหญ่ ผู้ล้มเหลว เกยร่ำรวยตี้สุด และตกอับตี้สุด เกยเป๋นคนตี้ได้รับกำชมเชย หรือว่ากำยกย่องสรรเสริญในสังคม และเกยถูกประณามหยามยิ่งในกำอู้เหล่านั้นนะ เฮาเกยสัมผัส เกยปะ เกยปบมาแล้วนะ เฮาเกยเป๋นคนตี้ปะคนมีน้ำใจ๋ แล้วก็เกยปะคนตี้ทำร้ายจิตใจ๋เฮามาตวยนะ เกยร่วมสุขร่วมตุ๊กข์กับคนคนนั้นนะ กิ๋นอยู่ตวยกั๋นฉันสามีภรรยา แต่ละวันนึ่งคนคนนั้นก็จากไปอย่างบ่แยแส บ่กึ๊ดหาเฮาเลย เฮาผ่านมาหมดละ ญาติโยมตังหลาย ริ้วรอยบนใบหน้า เป๋นเครื่องการันตีว่าเฮาผ่านฮ้อนผ่านหนาว ผ่านประสบการณ์มานักต่อนักกั๋นทุกๆ คน แล้วก็ยิ่งมีริ้วรอยนักเต้าใดก็เป๋นเครื่องบ่งบอกว่าเฮาผ่านอะหยังมาพ่อง บางครั้งประสบการณ์เหล่าเนี้ย เฮาก็อยากจะถ่ายทอดหื้อกับบรรดาลูกหลานตานเต้า ลูกศิษย์ลูกหา หรือคนตี้เขาเป๋นรุ่นใหม่ บางครั้งเฮาก็ถ่ายทอดหื้อเขาได้ ถ้าเฮาถ่ายทอด 100% เขาจะฮับได้กี่เปอร์เซ็นต์ อันนั้นเป๋นเรื่องแหมเรื่องนึ่งละ เฮาพยายามจะหื้อเขา เฮาเถิงบ่แปลกใจ๋มันก่อว่าจาใดป้อแม่เปิ้นเถิงสั่งเถิงสอนเฮาในต๋อนตี้เฮาเป๋นวัยรุ่นละอ่อนตะก่อน แล้วถามว่าเฮาฟังเปิ้นก่อ ฟัง แต่บางเรื่องก็บ่ฟัง คนเฒ่าไอ้เนาะ คนเฒ่าดึกดำบรรพ์นะ คนเฒ่าบ่าเก่า นี่เนาะ หรือว่าเปิ้นยังบ่า ยังอั้นยังอี้ เฮาก็ว่าไป แต่พอเฮาได้เฒ่ามาพ่องอะ อายุเฮานักขึ้นมาพ่องเนี่ย เฮาก็ฮู้เลยว่า โอ้ แต่ก่อนนี้เปิ้นหมายเถิงอะหยัง แล้วเฮาพอเฮาจะไปสอนลูกสอนหลานยุคสมัยบ่าเดี่ยวยิ่งแล้ว ละอ่อนบ่าเดี่ยวมันวัก ฉลาด ฮ่ำเฮียนศึกษาเฮียนฮู้ ยิ่งเป๋นเทคโนโลยี เรื่องมือถงมือถือ คอมพิวเตอร์ บ่ต้องไปถาม เขาเก่งเหลือเฮากั๋น เต็กหั้นเต็กนี่นะ โอ้ อาตมานี่บ่ตันอะ ตันกิ๋นอะ โยมเขาเป๋นอั้นก่อ ลูกหลานเฮามันเก่งนะ เพราะว่ามันยุคใผยุคมันไงโยม บ่ใจ้หมายความว่าคนยุคนี้วักกว่าคนยุคก่อน ใจ้ ก็ลองเอาคนยุคนี้ ละอ่อนยุคนี้ไปป่อยในยุคแต่ก่อนเปิ้นเลี้ยงควาย มันก็อดต๋ายเหมือนกั๋นนั่นน่ะโยม มันยุคใผยุคมันตี้อาตมาก่ำลังหื้อผ่อเนี่ย ว่าเฮาบ่ต้องไปกึ๊ดอย่างอื่นว่า โอ้ เฮาหยังมาเฮียนฮู้บ่าเต้าเขา เขาวักเหลือเฮา จะวักบ่วัก จะง่าวบ่ง่าว ญาติโยมตังหลาย มันอยู่ตี้คุณธรรมเหียดีกว่า อย่างอั้นมันวัดกั๋นบ่ได้ แต่วัดกั๋นตี้คุณธรรมเนี่ย มันวัดได้ทั้งอดีตและปัจจุบันอนาคตวัดได้ เพราะฉะนั้นคนอดีตมีคุณธรรมนักก่อ ปัจจุบันมีคุณธรรมนักก่อ ถ้าอดีตมีคุณธรรมนักกว่าปัจจุบัน ก็แสดงว่าอดีตนะเป๋นสถานตี้ เป๋นบุคคล หรือว่าเป๋นสังคมตี้น่าอยู่กว่า แต่ถ้าปัจจุบันเนี่ย คุณธรรมนักกว่าอดีต ก็แสดงว่าสังคมปัจจุบันเป๋นสังคม เป๋นสถานตี้ เป๋นบุคคลตี้เฮาปะแล้วน่าอยู่กว่าในอดีต อันนี้ศรัทธาญาติโยมลองพิจารณาผ่อเอาเต๊อะ ว่าอย่างใดตี้มันน่าอยู่ น่าอาศัย มันบ่ใจ้ในเรื่องของความเก่งหรือบ่เก่งนะ แต่ว่ามันเป๋นเรื่องของคุณธรรม ฉะนั้นเฮาถึงปะ ปัจจุบันเฮาถึงต้องปะเรื่องราวอย่างต่างๆ มากมาย ตี้เป๋นเหตุปัจจัยหื้อเฮานั้นต้องได้ปะกับปัญหานะ อะหยังนักหนาปาปาน ฉะนั้นเมื่อเฮาได้ปลงวางสิ่งต่างๆ อย่างเข้าใจ๋ อย่างถ่องแท้ ลูกเต้าเหล่าหลานมันบ่เป๋นดังใจ๋นะ ป้อแม่บ่เป๋นดังใจ๋ เปื้อนบ่เป๋นดังใจ๋ ตี้ทำงานเจ้านายบ่เป๋นดังใจ๋ ลูกน้องบ่เป๋นดังใจ๋นะ สภาพแวดล้อมมันบ่เป๋นดังใจ๋ เสียงดังอึกทึกครึกโครม ฝนฟ้าบ่เป๋นดังใจ๋ วันนี้ก็จะฝนตก พรุ่งนี้ก็จะฮ้อนแต๊กฮ้อนแต๋น ถ้าใจ๋เฮามันบ่นิ่ง บ่ยอมฮับ บ่ปลงวางแล้วเนี่ย มันอยู่ตี้ไหนมันก็ฮ้อนแหละโยมเต๊อะ มันก็ฮ้อน แต่ถ้าเฮาอยู่ตี้ไหนเฮาทำใจ๋ได้ เฮาปลงใจ๋ได้ พิจารณาได้ อาตมาเจื้อว่าตี้หั้นน่ะ มันก็เป๋นตี้ดีได้เหมือนกั๋นนะ เพราะว่าเฮาจะหนีไปสุดขอบฟ้า โลกหล้าตังใด เฮาก็หนีความแก่ ความเจ็บ ความต๋ายไปบ่ป๊น เฮาจะหนีกฎแห่งกรรมตี้เฮาจะต้องปะสิ่งเหล่านั้นไปบ่ป๊นได้ จาใดเฮาต้องมาปะคนคนนี้ตวยอะ เอ๊ะนะ จาใดเฮาต้องมาปะคนคนนี้ตวย บ่มีน้ำจิตน้ำใจ๋ตวย จาใดเฮาต้องมาปะคนคนนี้ มันหยังมาลึกแต๊ลึกว่า ว่าหยังมันก็บ่ฟัง จาใดเฮาต้องมาปะคนคนนี้ตวย ตี้จะต้องมาเป๋นป้อเป๋นแม่เฮา ลำบากใจ๋ อย่างเงี้ย จาใดต้องมาเป๋นเจ้านาย เป๋นลูกน้องกั๋น หนีก็บ่ป๊น ลาออกจากงานก็บ่ได้ บ่ฮู้จะเอาหยังไปกิ๋น ใจ๋นี่ตึกอะ ไอ้น่ะ มันตึงใค่ไปหื้อมันป๊นๆ หัวกั๋นเนี่ย ตึงบ่ใค่ปะ แต่ก็เพราะผลกรรมนั่นแหละ ลากหื้อมาปะกั๋นนะญาติโยม แล้วมันกรรมหยัง กรรมแต๊กรรมว่าใค่ฮู้ไอ้น่ะ ก็ถ้าใค่ฮู้ก็ผ่อตี้ปัจจุบันเนี่ย เฮาก็ฮู้อยู่ว่าเฮาปะอะหยังนะ ผลกรรมเหล่านั้นมันเกิดขึ้นจากก๋านตี้เฮาเกยกระทำหยังไว้ เมื่อเฮาฮู้ตั๋วอย่างอี้แล้วเนี่ย เลือกปฏิบัติสิ่งตี้มันตรงกั๋นข้าม หรือว่าฮู้แล้วว่ามันเป๋นตุ๊กข์อย่างใด ก็จะไปเบียดเบียนผู้อื่นอย่างนั้น อย่าไปเบียดเบียนตั๋วเก่า อย่าไปปาตั๋วเก่าไปในตางตี้บ่ดี ปาตั๋วเก่ากระทำสิ่งต่างๆ ด้วยสติ ด้วยปัญญา พิจารณาใคร่ครวญธรรมก่อน แต่ถ้าเฮาหันว่าสิ่งเหล่านี้ สิ่งดีก็ต๋าม บ่ดีก็ต๋าม ปะปนกั๋นไปด้วยตลอด หันเป๋นเพียงมายาคติ เป๋นสิ่งตี้ผ่อแล้วมันบ่เตี้ยงแต๊แน่นอน มันบ่น่าอภิรมย์ชมชื่น เกิดความเบื่อหน่าย เกิดปัญญา อันนี้เปิ้นฮ้องว่านิพพิทา หนทางแห่งความเบื่อหน่าย เพื่อจะเกิดความหลุดป๊นด้วยปัญญาละ คนบางคนเนี่ย มันใค่ไปหื้อป๊นๆ เหีย ยกตั๋วอย่างเป๋นโรคภัยไข้เจ็บตี้หมอบอกว่าฮักษาบ่หาย เสร็จแล้วก็ตัดช่องน้อยแต่พอตั๋ว แล้วก็ฆ่าตั๋วต๋ายไปหื้อมันป๊นๆ อันนี้บ่ใจ้หันด้วยปัญญา และเป๋นก๋านกระทำตี้กึ๊ดผิด ในตางพุทธศาสนาบอกบ่ป๊นตุ๊กข์ แล้วจะใดเดียจะป๊นตุ๊กข์ เอาสิ่งเหล่านั้นมา ในเมื่อเฮาเจ็บเฮาป่วย ในเมื่อเฮาประสบกับสิ่งตี้บ่สมหวังนะ เจ็บป่วยก็ดี ประสบกับสิ่งตี้บ่สมหวังก็ดี บ่ว่าจะเจ็บตางก๋ายหรือเจ็บตางใจ๋ มีคนทำหื้อเฮาเจ็บปวดนะ บ่ว่าจะเป๋นกำอู้กำจ๋า ก๋านกระทำ หรือก๋านอาฆาตมาดร้ายอย่างใดก็ดี เฮาเจ็บเฮาปวดจากเรื่องภัยธรรมชาติอะหยังก็แล้วแต่ เฮาเอาสิ่งเหล่านั้นเป๋นต้นทุน และพิจารณาเถิงความตุ๊กข์เหล่านี้ พิจารณาหื้อหันว่าโลกใบนี้มันบ่น่าอภิรมย์ชมชื่น พิจารณาว่าก๋านเกิดมันเป๋นตุ๊กข์นะ เมื่อมีก๋านเกิดแล้วมันก็มีก๋านแก่ เมื่อมีก๋านแก่ก็มีก๋านเจ็บ ก๋านเจ็บก็มีก๋านต๋าย มันมีหมดอะ ชีวิตคนเฮาอะ แล้วระหว่างนั้นยิ่งแย่เข้าไปใหญ่ เมื่อมีก๋านเบียดเบียนกั๋น ยกตั๋วอย่างเช่น แข่งขันกั๋น แข่งขันกั๋นรวย แข่งขันกั๋นสวย แข่งขันกั๋นหล่อ แข่งขันกั๋นมีเงิน แข่งขันกั๋นมีรถ แข่งขันกั๋นมีบ้าน แข่งขันกั๋นมีจื้อเสียงในสังคม แข่งขันกั๋นแล้ว กำว่าแข่งขันมันก็ต้องมีก๋านเบียดเบียนแหมฝ่ายนึ่งละ บ่เบียดเบียนตางตรงก็ตางอ้อม ต่อหื้อเฮาบางครั้งเฮาอยู่เฮาดีๆ เองนะ เฮาบ่ได้ไปเบียดเบียนบีฑาใผ เฮาบ่ได้แข่งขันกั๋นใผ เฮาก็อยู่ของเฮาเนี่ย ก็ยังมีคนมาเบียดเบียนเฮาอยู่นะ แม่นก่อโยมว่า นั่นแหละฮะ ภัยตี้มันเกิดขึ้นในวัฏสงสารมีนัก นักขนาด พุทธเจ้าหื้อหันตุ๊กข์อย่างนี้แหละญาติโยม แล้วก็เบื่อหน่าย ควรค่าแก่ก๋านเบื่อหน่ายก้ายจังนะ บ่มีความยินดีในก๋านเกิดขึ้นมาแหม พิจารณาหันอย่างอี้ด้วยปัญญา แต่พอเบื่อหน่ายบ่ใจ้ว่าจวนไปฆ่าตั๋วต๋าย บ่ใจ้นะ เบื่อหน่ายหื้อหันอย่างชัดแจ้ง แจ่มแจ้งตี้มันเกิดขึ้นนะ บ่ว่าสิ่งตี้ผ่านมาแล้ว หรือว่าสิ่งตี้เกิดขึ้นปัจจุบันเนี่ยหยังก็แล้วแต่ และตี้สุดก็ปลงวางอย่างเข้าใจ๋ แตนตี้จะหาวิธีตี้บ่ถูกต้อง ก็หาวิธีตี้ถูกต้องก็คือปลงวางอย่างเข้าใจ๋ ว่า อ๋อ ในเมื่อเฮาเกิดมาแล้วเนี่ย ทุกวันเนี่ยมันมีกรรมเก่าคือร่างก๋ายเนี่ย เป๋นเครื่องรองรับในผลกรรมตี้เฮาเยียะไว้ เฮาก็บ่กังวลหยังละ ขออภัย เฮาก็บ่กังวลในเรื่องอื่น อะหยังจะเกิดก็หื้อมันเกิด แต่เฮาหื้อมีสติอยู่กับสิ่งเหล่านี้ มันเกิดขึ้นมาแล้วก็ฮู้ ฮู้แล้วก็วางลง เกิดแล้วก็ฮู้ ฮู้แล้ววางลง เขาด่าเฮา อ่ะ ป่อยหื้อเขาด่า พอด่าเสร็จแล้วก็ พอแล้วว่าเขาด่าแล้ว เขาด่าแล้วเป๋นไง ขออภัยนะโยม ช่วงนี้มันมี PM 2.5 เขาด่าแล้วเขาเป๋นใด บ่สบายใจ๋ ด่าแล้วเขาก็ด่าไว้แค่นั้นนะ ถ้าเขาด่าเป๋นภาษาฝรั่งเศส เป๋นภาษาจีน แล้วก็เป๋นภาษาไปตังอื่นนี่ลอ ตี้เฮาบ่ฮู้ในภาษาเหล่านั้นนะ เฮาก็งงเนาะ อาจจะหันเขาเป๋นตั๋วตลกไปได้ แต่นี่เฮาฮู้ความหมาย เฮาเถิงเจ็บปวด นั่นก็หมายความว่าเฮาเอามาใส่ใจ๋นั่นแหละ ด่าครั้งเดียวเฮาเจ็บปวดม่วนอย่างดี แต่เฮาเก็บเอามากึ๊ดแหมนะ เนี่ยก็เป๋นตุ๊กข์ ฉะนั้นอยู่กับปัจจุบัน บ่ว่าปะอะหยังก็แล้วแต่ หื้อเข้าใจ๋อย่างแจ่มแจ้ง แล้วก็วางลงหื้อได้ แม่นตี้อาตมาอู้เนี่ยคือวิธีก๋าน แต่ก๋านปฏิบัติจริงๆ แล้วเนี่ยมันยาก มันยาก ญาติโยมฮู้ เฮาก็ต้องพยายามอะ ครั้งนี้เนี่ยเฮาปลงได้ กึ๊ดได้สบายใจ๋ละ บ่กึ๊ดหยังละอี้นะ แต่สักบึดหรือว่าวันพูกนะ มันก็จะจ๋อนเข้ามาแหมความกึ๊ดเนี่ย มันมาแหม มันก็ต้องปลงหื้อได้ มีอุบายตี้จะต้องปลงหื้อได้ ให้กึ๊ดว่า โอ้ ของเก่าเฮาทั้งนั้น คือกรรมเก่าตี้เฮาทำไว้ หันแล้วก็ยิ้ม ยอมรับมันนะ เดี๋ยวมันก็ผ่านไป พอกึ๊ดอี้ปุ๊บ มันตึงผ่านเลยทันที มันก็ผ่านอย่างไหน อย่างน้อยมันผ่านตี้ใจ๋เฮา พอผ่านตี้ใจ๋ไปแล้วเนี่ย บึดมันมาแหม โอ๊ย ของเก่าทั้งนั้น กรรมเก่าเฮาทำไว้นะ เฮาอาจจะทำ เฮาได้ฮับข่าวสารมาแบบนี้ กำนี้ออกมา อ๋อ ก็อดีตเฮาอาจจะไปเบียดเบียนผู้อื่น เบียดเบียนสัตว์ พอทีนี้มาเฮาก็ได้ฮับก๋านว่ากล่าวดุด่า มันเข้ามาในจิตใจ๋ แล้วก็เขาก็ด่าเฮาไปก่อนหน้านั้นเมินละ เฮาก็บ่ยึดมั่นถือมั่น เฮาก็ป่อยมันไปเหีย ความตุ๊กข์มันก็หายไปเหียละ เดี๋ยวมันก็จะมีเรื่องราวอื่นๆ เข้ามาแหม พ ราะว่าร่างก๋ายตี้เฮามีเนี่ยเป๋นกรรมเก่าตี้รองฮับไว้ หื้อเฮาต้องได้ปะมาตางต๋า ตางหู ตางฮูดัง ตางลิ้น ตางก๋าย ตางจิตใจ๋นะ เข้ามาสู่จิตสู่ใจ๋นะ ฉะนั้นเมื่อเฮาบ่มีก๋านเกิด บ่มีร่างก๋าย บ่ว่าก๋ายติ๊บเป๋นเตวดา อธิสมณก๋ายก็เป๋นตุ๊กข์ ก๋ายมนุษย์ก็เป๋นตุ๊กข์ ก๋ายสัตว์เดรัจฉานก็เป๋นตุ๊กข์ ก๋ายตี้เป๋นเปรตก็เป๋นตุ๊กข์ ยิ่งเป๋นก๋ายของสัตว์นรกก็ยิ่งเป๋นตุ๊กข์เข้าไปใหญ่ บ่มีหยังเลยตี้จะมีแต่ความสุข เตวดาก็เป๋นตุ๊กข์อย่างเตวดา พรหมก็เป๋นตุ๊กข์อย่างพรหม จะหาหยังเรื่องความสุขล่ะ เพราะฉะนั้นแล้วบ่มีหยังเลยตี้เกิดมาแล้วบ่เป๋นตุ๊กข์ ยิ่งเกิดบ่อยๆ ยิ่งเป๋นตุ๊กข์นัก แล้วจะใดเดียบ่เกิดต่อ บ่เกิดต่อก็ปฏิบัติต๋ามกำของพุทธเจ้า คือหนตางแห่งอริยมรรคมีองค์แปดประก๋าน ไล่ตั้งแต่สัมมาทิฏฐิ ความหันตี้ถูกต้องต๋ามทำนองครองธรรม คือหันว่าความยึดมั่นถือมั่นในขันธ์ห้า ร่างก๋ายจิตใจ๋ว่าเป๋นตั๋วเป๋นต๋นเนี่ย มันเป๋นตุ๊กข์นะ ยกตั๋วอย่างเช่นว่า เอ๊ะ พอเวลาเฮาจะหื้ออภัยใผสักคนนึ่ง เฮาก็ฮู้สึกว่าจะต้องมี คนตี้หื้ออภัยแล้ว ละจะต้องมีใผสักคนตี้ต้องหื้ออภัย แต่ตี้จริงต๋นตั๋วเฮามันบ่มีเนาะ เมื่อเฮาหื้ออภัย เฮาปลดล็อกไปแล้วเนี่ย ต๋นตั๋วเฮาก็บ่มีแต๊ เขาก็บ่มีแต๊ จิตใจ๋เฮามันก็โล่งได้เนาะ ถ้าเฮายึดมั่นถือมั่นมันถึงเป๋นตุ๊กข์ สาเหตุของความตุ๊กข์ก็คือความอยาก คือตัณหา ถ้าเฮามีความตัณหาเกิดขึ้น เป๋นกามตัณหาตางต๋า หู จมูก ลิ้น ก๋าย เมื่อใดสนองตอบต่อความต้องก๋านตึงกามตัณหาแล้วนะ เฮายินดีปอใจ๋ หรืออันสิ่งตี้บ่ยินดีบ่ปอใจ๋ ทำกรรมอันบ่ดีแล้ว ก็เป๋นเหตุปัจจัยไปเกิดกามาวจรภูมินะ ตึง11 บ่ว่าจะเกิดเป๋นมนุษย์ บ่ว่าจะเกิดบนสวรรค์ หรือว่าทำกรรมบ่ดีก็ไปเกิดในอบายภูมิสี่ เป๋นสัตว์นรก เป๋นเปรตไป เป๋นสัตว์เดรัจฉานไป อย่างเงี้ย นี่กามาวจรภูมิ เพราะเสวยกามตังห้า กามตี้ละเอียด กามตี้หยาบ กามตี้ละเอียดก็ไปตางดี คือมนุษย์กับสวรรค์ กามตี้หยาบก็ไปตางชั่ว ตางบ่ดี คืออบายภูมิสี่ เงี้ย นี่แหละคือ เปิ้นฮ้องกามาวจรภูมิ กามตัณหา ภวตัณหา ความต้องก๋านในภพ ความต้องก๋านในความเป๋นภพ ในส่วนของรูปฌานต่างๆ ก๋านดำรงอยู่ซึ่งภพเหล่านั้น คือก๋านก๋ำหนด ก๋านปฏิบัติ เรื่องฌานสมาธิสมาบัติ ก็เป๋นเหตุปัจจัยไปสู่ภพภูมิแห่งรูปภพนะ คือก๋านบำเพ็ญสมาธิภาวนา แล้วก็ไปเกิดอยู่ พรหม ตึง16 จั๊น เว้นสุทธาวาสห้านะ ก็เหลือ11 จั๊นเหล่านั้น เวียนว่ายต๋ายเกิดอยู่ตี้หั้นน่ะ ก็เป๋นตุ๊กข์แบบนั้น ต้องก๋านวิภพ หรือว่าต้องก๋าน ความบ่มี รูปนะ เจริญอรูปฌาน พอต๋ายไปแล้วก็ไปเกิดในความเป๋นอรูปฌาน คือบ่มีรูป แต่มีแต่นาม ก็เป๋นตุ๊กข์ต๋ามนั้นของมันไปแหม แม้ว่าจะตุ๊กข์น้อยนิดตี้สุด สุดท้ายก็บ่ป๊นต๋าย ต๋ายมาจากหั้นก็มาเวียนว่ายต๋ายเกิดเหมือนเดิมเนี่ย หาตี้สุด หาประมาณ หาตี้เสี้ยงตี้จดสุดซ้อยบ่ได้ เริ่มต้นจากตี้ไหนก็บ่ฮู้ พุทธเจ้าบอก เฮามาจากไหนแต๊ตี้จริงบ่ฮู้ เฮาจะไปตี้ไหนก็บ่ฮู้ แต่พุทธเจ้าบอกว่า ความยึดมั่นถือมั่นนั่นแหละ มันเป๋นตี้มาของความมีตั๋วมีต๋น เมื่อเฮาบ่ยึดมั่นบ่ถือมั่นแล้วเนี่ย ความมีตั๋วมีต๋นมันก็หายไป ก็บ่ก๋าย บ่ได้เข้ามาสู่ความเกิดแก่เจ็บต๋ายแหมต่อไป เมื่อเฮาได้ศึกษา ได้เฮียนฮู้ ได้ฝึกปฏิบัติ ก็จะเป๋นโอกาสตี้ดีเนาะ เอาละ ญาติโยมตังหลายเนาะ วันนี้อาจจะเป๋นธรรมะค่อนข้างจะลึกซึ้งหน่อยนะ แต่ว่าเพื่อตี้หื้อญาติโยมนั้นได้สละละวางเรื่องของความยึดมั่นถือมั่น แล้วเป๋นสัจธรรมกำสอนว่าจาใดเฮาถึงต้องมาตุ๊กข์แต๊ตุ๊กข์ว่าในชีวิตเนี่ย ก็หื้อเฮาเข้าใจ๋ว่าโลกใบนี้ เพราะความยึดมั่นถือมั่นน่ะ เฮาถึงตุ๊กข์ ถ้าเฮาบ่ยึดบ่ถือมันก็บ่ตุ๊กข์อันใดเลยเนาะ แต่ว่าเป๋นธรรมชาติธรรมดาของคนเฮานะ เมื่อเฮายังมีกิเลส เฮายังมีพันธนาการยึดมั่นถือมั่นอยู่ มันก็จะเป๋นแบบเนี้ย ก้อยๆ ฝึกก้อยหัดไป บ่ใจ้เวลาเพียงแค่วันเดียว บ่ใจ้อย่างอั้นนะ ต้องก้อยๆ ฝึกก้อยฝน แม้แต่พระสงฆ์องค์เณรก็ถวายก๋ำลังใจ๋เปิ้นนะ แต่ละต๋นแต่ละองค์ บางต๋นบางองค์ก็ ฝึกบวชเข้ามา เพียรพยายามจะเป๋นคนดีนั่นน่ะ จะปฏิบัติต๋ามกำสอนของพุทธเจ้า สอบได้พ่อง สอบตกพ่องนะ ต้องสอบซ่อมพ่องเนี่ย ล้วนแล้วแต่ตั๋วตนเปิ้นจะฮู้ของเปิ้นดีนะ ก็นั่นก็คือเป๋นสิ่งตี้เปิ้นพยายามจะไปป๊นจากความตุ๊กข์ตังหลาย ก็เหมือนหมู่เฮาเหมือนกั๋น เป๋นเพื่อนร่วมเกิดแก่เจ็บต๋ายตวยกั๋นเนาะ ฉะนั้นก็ควรจะมีเมตต๋า ควรตี้จะทำสิ่งต่างๆ ในชีวิตประจำวันของเฮาเนี่ย หื้อมันเปี่ยมล้นไปด้วยความมีเมตต๋าต่อกั๋นและกั๋นนะ หันเป๋นเปื้อนร่วมเกิดแก่เจ็บต๋าย ก๋านอยู่ในสังคมก็จะมีความสุข และตนตั๋วของเฮาเพียรพยายามละความตุ๊กข์ ละความยึดมั่นถือมั่นนะ ละความอยากนะ ของต่างๆ ออกไป ก็จะเป๋นเหตุปัจจัยหื้อเฮานั้นได้ป๊นตุ๊กข์สักวันนึ่ง โดยศึกษาหลักธรรมกำสอนพุทธเจ้า แล้วก็ปฏิบัติต๋ามมรรคแปดไป ต๋ามตี้เกยได้อู้มาครั้งก่อนๆ นั้นละ เรื่องมรรคแปดเนาะ เอาละ อนุโมทนาญาติโยมตังหลายเนาะ ลองโทรกั๋นเข้ามา บ่ฮู้ว่ามีใผได้ฟังกั๋นพ่องก่อ ช่วงวันนี้อากาศค่อนข้างจะเย็นๆ ฝนตกพ่องเนาะ แต่ว่าก็มีลมอยู่ ก็เป๋นไปต๋ามภัยธรรมชาติ เป๋นเรื่องของธรรมชาติไป คะแนนว่าใจ๋เฮาเนี่ยจะไปหื้อมันเหมือนลมนะ เหมือนลม เหมือนฝนตี้มันรุนแรง พอมันเกิดขึ้นแล้ว ขะใจ๋ดับเว่ยๆ 063-839-9309 โทรเข้ามากั๋นได้เนาะ หมายเลขโทรศัพท์ 063-839-9309 เนาะ ลองผ่อเนาะ ว่าใผอยู่ตังใดตี้ไหนนะ ได้โทรศัพท์กั๋นเข้ามา อาตมาก็จะฮับ แล้วก็ลองฟังว่าต้านโทรมาจากตี้ไหนอย่างใดเนาะ อนุโมทนากับกุศลเจตนาของทุกๆ ท่านทุกคนไว้ตวย เลข 6243 เนาะ โทรเข้ามาเลขต๊าย ขออนุญาตฮับสายเนาะ เจริญปอนโยม นมัสการเจ้า แม่ฟังเจ้า อ๋อ จากไหนเนี่ยแม่ ศรีโพธารามเจ้า ศรีโพธาราม โอ้ บ่ได้อู้กั๋นเมินละแต๊ เจ้า เป๋นใดสบายดีเนาะ สบายดีเจ้า ตังศรีโพธารามฝนตกหลายก่อ เจ้า ก่ำลังเย็นเจ้า เออ ก่ำลังเย็นเนาะ เจ้า ใจ๋หื้อมันร่มๆ หื้อมันเย็นๆ เหมือนฝนมาหานี่เนาะ เจ้า ใจ๋ฮ้อนมันบ่ดีแต๊ เจ้า ได้ปุ๋งได้วางได้หยังแล้วมันสบายใจ๋เนาะ เจ้า แล้ววันนี้เฮาจะไปตังใดพ่อง อยู่บ้านก่อ บ่ได้ไปทำบุญไหนก่อ อ๋อ แต่วัน ต๋อนนี้น้ำฮ้อน พวกไอ้ส่งใส่เท้าแม่หน่อยนึ่ง แต่วันนี้บ่ได้ไปละปูนเจ้า อ๋อ บ่ได้มาตังละปูนเนาะ เจ้า ดีละครับ โอ้ ได้ยินเสียงมานั้น ก้องหน่อยเนาะ ถ้าต้องปิดวิทยุก่อนเนาะ งั้นก็โอกาสหน้า เจ้า เดี๋ยวเฮาโทรอู้กั๋นใหม่เนาะ เต้าอี้เนาะ เจ้า เจ้า สาธุ สาธุ ถ้าเวลาโยมโทรมา กรุณาขอจ้วยปิดเสียงวิทยุตวยเนาะ เพราะว่าเสียงมันวนเข้าไปนะ มันวนเข้าไป มันดีเลย์กั๋น ก็เลยทำหื้อฟังก้องนะ ออกไปในก๋านสนทนาเนาะ อ้าว อนุโมทนาโดย 063-839-9309 นะ สามารถตี้จะโทรมาอู้มาจ๋า มาตั๊กตายปราศรัยกั๋น หื้อก๋ำลังใจ๋กั๋นได้เนาะ อันนี้ก็เป๋นช่วงเวลาตี้ดีๆ ปะกั๋นในช่วงเวลานี้ อยู่ตังเจียงใหม่นะ ตังศรีโพธารามก็ฟังได้ชัดเจนดีเนาะ แต่ว่าตังอื่นนี่บ่ฮู้ว่าใผฟังตี้ไหน 063-839-9309 เนาะ โทรกั๋นมาเนาะ อันนี้ก็เปิดโอกาสไว้ตวย ช่วงเวลาตี้เฮาอยู่เนี้ย มันเป๋นช่วงเวลาฤดูของลมของฝนหน่อยเนาะ เฮาต้องระมัดระวังนะญาติโยม เตือนภัยธรรมชาติเนาะ เพราะว่าเฮา เวลาฝนลมมานี่ เฮาจะไปอยู่ปื๊นกอไม้ใหญ่ มันอันตรายนะฮะ กิ่งไม้ใบตอกมันหักตกลงมา ก้นลงมา กูดลงมา หักลงมานี่ก็ พอมันมาเต็งมาโดนใส่เฮาก็จะลำบาก แต่ว่าถ้าหากเฮาอยู่ตี้บ้านก็จะปลอดภัยอยู่ แต่ถ้าหลังคามันปึ้งไปก็ค่อนข้างจะน่ากลัวอยู่เนาะ พอลมผ่านไปแล้วก็ต้องซ่อมต้องแซมกั๋น ฉะนั้นก็ต้องมีสติระมัดระวังตวยเนาะ ภัยธรรมชาติ อันใดตี้จะเกิดขึ้นนะ แต่ว่าสิ่งเหล่านี้มันเป๋นสิ่งตี้เหนือกว่าความคาดหวังเฮาเนาะ เฮาควบคุมมันหยังบ่ได้นะ เฮาฮู้ในล่วงหน้าพยากรณ์อากาศเปิ้นบอกไว้ เฮาก็จะได้ระมัดระวัง อันไหนดีเก็บ เก็บ อันไหนดีดูแลผ่อกอย บำรุงทะนุบำรุงฮักษา เฮาก็ทำไปเนาะ อันนี้ก็อนุโมทนากับตางญาติตางโยมทุกๆ ท่านทุกคนตวยเนาะ โอ้ เงียบหายไปเลย บ่มีละ ก็บ่ฮู้ว่ามีคนได้ฟังนักน้อยมากใด แต่อาตมาก็ได้ยินอยู่บ่กี่คนเนาะ 063-839-9309 บ่ฮู้ว่ามัน สัญญาณเนี่ยเปิ้นไปไก๋ตี้ไหนแค่ไหนอย่างใดเนาะ โทรกั๋นมาได้เนาะ ญาติโยมทุกท่านนะ ในช่วงเวลาตี้เฮาได้อยู่ในปัจจุบัน อาตมาก็อยากจะฝากหื้อญาติโยมนั้นอยู่โดยช่วงเวลาแห่งก๋านตี้เฮาบ่หื้อเวลามันเสียไปเปล่า คือหื้อมีสติอยู่กับตั๋วเก่านักๆ ใผตี้ชอบสวดมนต์ก็สวดมนต์ได้ สวดมนต์ ถ้าว่าจิตมันฟุ้งซ่านก็สวดมนต์ก่อน จะสวดเหียน้อย หรือบ่สวดก็ได้ แต่ถ้าสวดได้ยาวเมินก็ดี เอาตี้เฮาสบายใจ๋ แล้วก็จิตมันตั้งมั่นเป๋นสมาธิ จากนั้นเฮาก็ทำสมาธิไปโดยหยุดก๋านสวด หยุดก๋านสวดแล้วก็ทำสมาธิไป ก๋านทำสมาธิบ่ว่าจะทำตี้บ้าน ทำตี้ทำงาน หรือว่าเยียะตี้ไหนก็แล้วแต่ ถ้าจิตใจ๋ของเฮามันตั้งมั่น มันสบายใจ๋ก็ทำไป กำหนดฮู้ลมหายใจ๋เข้าหายใจ๋ออกนะ เปื้อตี้จะสำรอกในสิ่งตี้จิตใจ๋ของเฮามันมีความขุ่นมัวด้วยความอยาก ด้วยตัณหา ด้วยกิเลสต่างๆ จิตใจ๋เฮามันผ่องใส ปัญญามันเกิด สังเกตเอา เวลาเฮามีปัญหาปุ๊บ มันจะไปบังปัญญา เฮาจะกึ๊ดอะหยังบ่ออก ตันผิงไปหมดอะ เหมือนกับเส้นผมมันเข้าต๋าเนี่ย แกนขนาดอะ หรือว่าเศษฝุ่นเศษผงอะหยังก็บ่ฮู้เข้าต๋าแล้วมันแกน เฮาก็ต้องหาคนเนี่ยมาจ้วยนะ จ้วยเอาออก อย่างหมอก้า อย่างกับเปื้อนนะ เหมือนกั๋นฮะ เวลามีปัญหาเกิดขึ้น ต่อเฮาเป๋นคนตี้เป๋นตี้ปรึกษาของคนอื่น ไปจ้วยแก้ปัญหาคนอื่นได้ แต่พอปัญหาตั๋วเก่ามาแล้วเนี่ย แทบเอาตั๋วบ่รอด มันบ่ใจ้เรื่องผิดปกติหรือน่าตำหนินะฮะ เพราะว่าหยัง ก็เพราะว่าเวลาเฮามีความตุ๊กข์เนี่ย เฮาก็จะต้องอาศัยกัลยาณมิตร พระอานนท์เปิ้นบอกไว้ว่า ถ้า พระอานนท์เปิ้นตอบพระพุทธเจ้านะ บอกพุทธเจ้าว่า ข้าแต่พระองค์ผู้เจริญ กัลยาณมิตรเนี่ยเป๋นถึงครึ่งนึ่งของชีวิตเลยเนาะ พุทธเจ้าบอกว่า อานนท์อย่าไปกล่าวอย่างนั้น กัลยาณมิตรเนี่ยเป๋นทั้งชีวิตเลยนะ เพราะฉะนั้นกัลยาณมิตรคือคนตี้อยู่รอบข้างเฮา บ่ว่าคนคนนั้นจะเป๋นเปื้อน เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้องนะ เป๋นญาติหรือว่าบ่ใจ้ญาติกั๋นก็แล้วแต่ แต่ว่ามีความสนิทชิดเชื้อ เอื้อเฟื้อเผื่อแผ่ด้วยน้ำใจ๋ อยู่กิ๋นด้วยกั๋น เสมือนดังเพื่อนต๋าย เสมือนดังคนตี้เฮาเคารพนับถือและฮักกั๋น อันนี้เลยคือกัลยาณมิตรนะ คือคนตี้จะจ้วยเหลือเฮาในยามตี้มีปัญหาเนาะ เฮาก็ปรึกษาหารือกั๋นได้ 2105 เปิ้นโทรเข้ามา ขออนุญาตฮับสายเนาะ เจริญปอนโยม นมัสก๋านเจ้า โทรมาจากตี้ไหน โอ้ คุณยายพร ร่องวัวแดง จากก่อนนะจ๊ะ อ๋อ บ่ได้ติดต่อกั๋นเมินแล้วเนาะ จังหวะ โอ้ ก็คงเปิ้นอยากเปลี่ยนเบอร์โทรเหรอวะ อัน เบอร์โทร 991 นั่นแหละ อ๋อ เบอร์โทรเก่า เบอร์โทรเก่าหมดโปรโมชั่นด้วยกะฮะ แล้วก็เลย มันก็เลยเปลี่ยนไปต๋ามเวลามันเนาะ โอ้ย แล้วเป๋นจังเลยอะ ก็ฟังอยู่นะ นั่นนะ อ๋อ ฟังอยู่ แต่โทรบ่ได้เนาะ แล้ว บอกว่า โอ้ บ่ได้ยิน บ่ได้ยินอยู่ จะไป เขาครูจะไปเทศน์ธรรมยองนั่นนะ บ่ได้ยินไปไหนล่ะ เจ้า บ่ได้ยินแล้วเนาะ เจ้า ได้ยินแล้ว แล้วไปโทรศัพท์บ่าเดี๋ยวนี้ เต้าใดละ อายุบ่าเดี๋ยวนี้ ปี๋นี้ฮะ 83 โอ้ โต ธัมโม สังโฆ โอ้ ยังมาอายุยืนแต๊ โอ้ ดีอกดีใจ๋ เป๋นใดพ่อง ไปไหนมาไหนได้อยู่เนาะ แม่หลวงเนาะ ยายเนาะ ก็เขาเรียกว่า กรุงปูคนมัน 502 เดี๋ยว แล้วเดี๋ยวน้องพอดีเลยล่ะ แล้วเดี๋ยวนี้ก็น่าจะลกยาเลยนะ เสียมันจะไม่เนี่ย แล้วเย็บผ้าใส่เหล็กเนี่ย อ๋อ เย็บผ้า ไม่ได้ใส่เหล็กผ้า เออ ต้องดูแลหน่อยเนอะ จะไปประมาทเนาะ ครับ ต้องดูแลสุขภาพกั๋นหน่อยเนาะ มันเป๋นธรรมดาตี้ต้องมีอุบัติเหตุเกิดขึ้นได้นะ แต่หื้อกำลังใจ๋เนอะ หื้อปันฮ่อมปันหายเวยๆ นะยายนะ เจ้า ก็ไปวัดประสานนั่นแหละ เออ ดีละ ดีละ เจ้า โชคดีเนอะ หมั่นกิ๋นหมั่นตานไป เจ้า นมัสการ เจ้า โชคดี โชคดี หื้อกำลังใจ๋เนอะ เจ้า อันนี้ก็ยายเปิ้น โอ้ 80 ป๋ายแล้วนะ อายุมั่นขวัญยืนเนาะ อยู่เป๋นร่มโพธิ์ร่มไทร บางคนหลายๆ คนอะ เฒ่ามานะ เฮาจะอยู่ไปเพื่ออะหยังนะ อย่าไปกึ๊ดอย่างนั้น เฮาอยู่เพื่อเป๋นร่มโพธิ์ร่มไทรของลูกหลาน ลูกหลานเขาบ่มีหยังอะ ญาติโยม บางเตื้อเขาก็จ่มพ่อง เฮาจ่มพ่อง มันอยู่ใก้กั๋นนะ ความเกรงใจ๋มันบ่ค่อยมีกั๋น แต่เฮาลองอยู่ไก๋ๆ กั๋น เฮาจะกึ๊ดเติงหากั๋น อันนี้มันก็แปลกนะ มันเป๋นกิเลสคนเฮาเหมือนกั๋นเนาะ แต่เจื้อเต๊อะว่าผู้สูงวัยมีคุณค่าในตั๋วของตั๋วเฮา เฮาอยู่เพื่อความเป๋นร่มโพธิ์ร่มไทร เฮาบ่ได้ทำหยังอะ รอกิ๋นแต่เขา เขาจะเอาสตางค์หื้อเฮา แม่น ถูกต้อง เฮาจะไปกึ๊ดเกรงอกเกรงใจ๋เขาล้ำไป ก๋านเกรงใจ๋ลูกหลานมันเป๋นธรรมดาเนาะ แต่ว่าเฮาได้เลี้ยงดูปู่เสื่อเขามาในอดีต เฮาก็บ่ใจ้ได้เรียกร้อง เขาเองเขาก็ฮู้นะ เขาก็กตัญญูต่อป้อต่อแม่ ได้ดูแลผ่อกอย บางครั้งมันก็อาจจะบ่ได้ดูแล 100% เช่นว่าเขาจะต้องไปก๋านไปงานตั้งแต่เจ๊า 8 โมงก็ออกบ้าน เข้าโมงมาปอ 5 โมงแลงอะ มันจ๋ำเป๋นเนาะ ฉะนั้นบางครั้งเขาบ่ได้ดูแลเฮา แต่เขาก็เป๋นห่วง แต่ก็ยังหันว่าเฮายังแข็งแรงอยู่นะ ฉะนั้นก็ เฮาก็มีเปื้อนบ้านใต้บ้านเหนือ หรือว่ามีหลานมีหยังใผอยู่สักคนตวยก็ยังดี ถ้าบ่มีก็พยายามดูแลสุขภาพหื้อแข็งแรงนะ เฮาถามว่าแล้วเฮาอยู่เพื่ออะหยัง ผู้สูงวัยอยู่เพื่อเป๋นร่มโพธิ์ร่มไทร ถามว่าเป๋นร่มโพธิ์ร่มไทรคืออย่างใด ก็คือเป๋นก๋ำลังใจ๋หื้อลูกหลานนั่นแหละ อันเนี้ยสิ่งเนี้ยเป๋นสำคัญนะ อย่างอาตมาเขาเนี่ยยังหนุ่มก๋ำล่ำก้อมอยู่นี้อะ พอเวลามีป้อมีแม่มีใผก็ต๋ามตี้อยู่เนี่ย เฮายังกึ๊ดหาเปิ้นนะ เปิ้นยังเป๋นศูนย์รวมใจ๋ของบรรดาลูกหลานตานเต้าอยู่ แต่พอป้อแม่เสียไปแล้วเนี่ย เฮาก็เหมือนเสาหลัก เฮาก็เหมือนต้นไม้ใหญ่มันล้มไป บรรดาญาติปี้น้องจะมาปะกั๋นเหียเตื้อก็ยากละ เนี่ย มันบ่ เฮือนเก๊ามันบ่มีใผอยู่ ต่อหื้อน้องอยู่ปี้อยู่ มันก็บ่เหมือนป้อแม่อยู่ละ แต่ถามว่าเฮาจังกั๋นก่อ มันก็บ่จังนะ บ่มีจังหยัง ก็ฮักกั๋นเหมือนกั๋นเหมือนเดิมนั่นนะ แม่นก่อโยมว่า แต่ว่าเหตุปัจจัยอะ มันบ่เหมือนเก่า เดิมเฮาไป เฮาไปแอ่วหาป้อหาแม่ แต่พอป้อแม่สิ้นบุญ เฮาก็ไปแอ่วหาใผอะ หาปี้น้อง มันก็ปะกั๋นบ่อันไหนน่ะ เว้นไว้แต่ว่าจะนัดปะกั๋นเหียเตื้อนักๆ อย่างเงี้ยเป๋นต้น ฉะนั้นแล้วคนเฒ่าคนแก่ในวันนี้คือผู้ตี้มีคุณค่า ตี้อู้มานี่อยากจะหื้อกำลังใจ๋เน่อ ว่าต้านบ่ใจ้เป๋นภาระของลูกหลานนะ แต่ว่าเป๋นร่มโพธิ์ร่มไทร เป๋นคุณค่าตางจิตใจ๋ของลูกหลาน และวันเวลาของเฮามันน้อยโยม ฮักกั๋นไว้ ฮักป้อฮักแม่หื้อนัก เมตต๋าต่อลูกๆ หลานๆ หื้อนักๆ นะฮะ เฮาทำตั๋วของเฮาเนี่ยหื้อเป๋นประโยชน์ตี้สุด บ่ต้องไปขวนขวายทำอย่างอื่นนักก็ตึงได้ แค่เฮาอยู่แล้วมีรอยยิ้ม มีกำปลอบใจ๋ เมื่อยามตี้เขาปิ๊กบ้านมาด้วยความเหน็ดเหนื่อย หื้อกำลังใจ๋เขา นะฮะ นี่แหละญาติโยม นี่คือเกินปอละตี้เฮาจะทำหน้าตี้อย่างเนี้ย เพราะเฮาทำหน้าตี้มาดีตี้สุดตลอดชีวิตแล้ว อันนี้ก็ขอฝากไว้ตวยเน่อ หื้อกำลังใจ๋ทุกท่านทุกคน ตี้สุดมาแล้วก็ขอคุณของพระพุทธ พระธรรม พระสงฆ์ปกปักฮักษาศรัทธาสาธุชนญาติโยม หื้อได้อยู่ร่มเย็นเป๋นสุข ปราศจากโรคภัยไข้เจ็บตี้เป๋นอยู่ หื้อปันฮ่อมปันหาย ขอหื้อฮิปันมาก๊าปันขึ้นนะ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง จิตใจ๋เป๋นกุศลจิต เจริญด้วยอายุ วรรณะ สุขะ พละ ขอหื้อท่านตังหลายได้ดวงต๋าหันธรรมเถิงฝั่งมรรคผลนิพพานโดยเร็วพลัน ทุกท่านทุกคนด้วยเทอญ